నరేష్ మూడో భార్య ఎవరి కూతురో తెలుసా? తెలుగు సినీ పరిశ్రమలో కామెడీ సినిమాలకు పెట్టింది పేరు నరేష్. ఒకప్పుడు రాజేంద్ర ప్రసాద్తో పోటీపడి మరీ హాస్య సినిమాల్లో నటించేవాడు నరేష్. బాలనటుడిగా సినీ పరిశ్రమకు వచ్చిన నరేష్ ఆ తర్వాతి కాలంలో కామెడీ సినిమాలకు కేర్ ఆఫ్ అడ్రస్గా మారిపోయాడు. నరేష్ హీరోగా నటించిన జంబలకడి పంబ సినిమా ఎంతటి ఘన విజయాన్ని సాధించిందో మనందరికీ తెలిసిందే. అప్పట్లో జంధ్యాల, నరేష్ కాంబినేషన్లో వచ్చే సినిమాలు దాదాపుగా అన్ని హిట్ అయ్యాయి. ఆ తర్వాత ఈవీవి నరేష్ కాంబినేషన్లో వచ్చిన సినిమాలు కూడా బాగానే హిట్ అయ్యాయి. సీనియర్ నటి, దర్శకురాలు అయిన విజయ నిర్మల కొడుకుగా సినిమాల్లోకి వచ్చిన తన స్వయం కృషితోనే సొంత ఇమేజ్ ని క్రియేట్ చేసుకోవడంలో సక్సెస్ అయ్యాడు. అయితే నరేష్ వైవాహిక జీవితంలో అనేక ఆటుపోట్లను చూశాడు. నరేష్ 3 పెళ్లిళ్లను చేసుకున్నాడు. మొదటి భార్య కెమెరామెన్ సీను కుమార్తె. వీరికి నవీన్ విజయకృష్ణ పుట్టాక నరేష్ భార్యతో విభేదాలు రావటంతో విడిపోయారు. నరేష్ మొదటి భార్యకు విడాకులు ఇచ్చాక ప్రఖ్యాత రచయిత దేవులపల్లి కృష్ణశాస్త్రి మనవరాలు రేఖా సుప్రియను వివాహం చేసుకున్నాడు. రేఖా సుప్రియ కూడా రచయితే. వీరికి ఒక అబ్బాయి పుట్టాక కలతలు ప్రారంభమయ్యాయి. దాంతో రెండో పెళ్లి కూడా ఎక్కువ రోజులు నిలవలేదు. ప్రస్తుతం నరేష్ 3వ పెళ్లి చేసుకున్నాడు. ఆమె పేరు రమ్య రఘుపతి. ఆంధ్రప్రదేశ్ కాంగ్రెస్ అధ్యక్షుడు, సీనియర్ రాజకీయ నాయకుడు రఘువీరారెడ్డి సోదరుని కుమార్తె రమ్య రఘుపతి. ఇండియాలో చదువు పూర్తయ్యాక ఆస్ట్రేలియాలో ఫిలిం మేకింగ్ కోర్స్ పూర్తి చేసింది. సినిమాలపై ఆసక్తితో దర్శకుడు నీలకంఠ దగ్గర నందనవనం సినిమాకి అసిస్టెంట్గా పనిచేస్తున్నప్పుడు నరేష్తో పరిచయం ఏర్పడింది. ఆ తర్వాత రమ్య విజయ నిర్మల దగ్గర కో డైరెక్టర్గా పనిచేస్తున్నప్పుడు ప్రేమ మొదలైంది. ఇరు కుటుంబాల వారిని ఒప్పించి నరేష్, రమ్య వివాహం చేసుకున్నారు. 3వ పెళ్లి సమయానికి నరేష్ 50 సంవత్సరాలు కాగా రమ్యకు నరేష్ వయసులో సగం ఉంటుంది. వీరికి రణ్వీర్ అనే కొడుకు ఉన్నాడు. నరేష్ స్వస్థలం అనంతపురం జిల్లా హిందూపురంలో ఒక స్వచ్ఛంద సంస్థను ఏర్పాటు చేసిన రమ్య దానికి సంబంధించిన కార్యకలాపాలను స్వయంగా చూసుకుంటోంది. సబ్స్క్రైబ్ టు పబ్లిక్ టాక్ TV. Please subscribe Public Talk TV. Please subscribe to Public Talk TV. Tell me pretty lies, look me in the face. Tell me that you love me, even if it's fake, 'cause I don't fucking care.